ও দয়াল রে, আমার ফুয়ার কিতা অইছে রে? দয়াল, উঠো। আমি এক নম্বর আসামি, ও আতিক মারি দিমু। ও ফুয়া, ওর লগে আমার ফুয়ার কত বন্ধুত্ব আছিল। আইজ আমার ফুয়ায়, আমার ফুয়া, আমার নিজ ফুয়ায়। আচ্ছা, কালকে আমরা যখন, আর এই যে রইদ বুঝছস নি, রইদর মাঝে যখন বেশি গরম আছে। কালকে যাই। তে যাও। আচ্ছা, ওকে, ওকে, দেখা অইবো, বাই। যে রইদ, যাইগি। কাবিতার ফোন দিছে। দেখি কিতা কয়। তোর ফোন তো। হ্যালো, হ্যালো, ওয়ালাইকুম আসসালাম। কিতা কররায়? অয়, ভালা আছি। কালকে নি? কালকে কলেজো যাইবে নি? অয়। আচ্ছা, তে কালকে আইমু নে, আর কালকে তুমিও আমারে একটু সময় দিতে অইবা, বুঝছো নি? কারণ বাক্কা গ্যাপ অই গেছে তো নানি। রিয়েলি খুব বেশি মিস করি আর। অয়, কালকে ইনশাল্লাহ, ইনশাল্লাহ দেখা অইবো। অসুবিধা নাই, রেস্টুরেন্ট অইলে অইবো বা কলেজ ক্যাম্পাসো ভালা অইবো। না, বারা কেমনে নাই, বারা কেমনে নাই। কলেজ ক্যাম্পাসো অইলে তো ভালা অয় না নি? আমরা সেই চিরচেনা ক্যাম্পাসো বইয়া কথা কইলাম, ভালা লাগবো। আচ্ছা, আচ্ছা, ওকে, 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 কুল। আচ্ছা, ওকে, সোনা, তে ভালা থাকো। ওকে, কালকে দেখা অইবো। See you again tomorrow. Okay, bye. তোর দেখা যায় পুরা একবারে জমি গেছে। জমবো না নি? এ আবিদায় ফোন দিয়া তোরে হরে গাড়িটা। আর আমারে কেউ একটা ফোন দেয় না, রেশমায়ও ফোন দেয় না, আবিদায়ও ফোন দেয় না। মাঝে মধ্যে দেয় রেশমায় ফোন। ই তো আখতা কলেজো যাওয়ার দরকার অইছে। আর তোর দেখা যায় পুরা একবারে ভাইয়া ছুটি গেছে। কিতা হলো? সময় ভালা আছে রে বা। বুঝলাম সব তো। আর বন্ধু, ইলা কিচ্ছু না। আয় না। আমি যাইগি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বাবান, কিতা কররায়? জি না। আইছো নি রে পুত অখন কলেজ থাকি? জি অয়, আইছি। তে যাওগি রে পুত, খাইলাওগি যাও। তারেও নেওগি লগে। আতিক রে। আইও। না বে, না, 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 না। আঙ্কেল, আমি গোসল গোসল করি, একটু ফ্রেশ অইয়া পরে আমি খাই আর কি। বুঝছেন নি? আচ্ছা। আচ্ছা, তে বাবা যাও। আইও। আপনে কই যিতা? আমি একটু যাইতাম, তোমার মার কিছু খরচ লাগে, বাজার থাকি গিয়া খরচ লইয়া আই। আচ্ছা। যাই না সকাল। আচ্ছা। ওকে। আসসালামু আলাইকুম। এ বন্ধু, গেলাম। আল্লাহ হাফিজ। ওকে। তোর কিতা অবস্থা? অবস্থা তো ভালাউ চলের। তোর কিতা অবস্থা? আর তোর তো অবস্থা দেখরাম, তুই তো পুরা মগ্ন। আর আমি তো চিন্তা কররাম যে তুই যে আবিদার লাগি যেলা পাগল অইছস, আমরার নি বন্ধুত্ব নি শেষ অইযায় তোর অউ পাগলামির কারণে? দূর বেটা, মুড়ে মুড়ে তো তুমিও কম নায়। আমি তো এট লিস্ট তুমারও ফ্রেন্ড, রেশমারও ফ্রেন্ড। আমি দুইজনর ফ্রেন্ড না নি? তে রেশমার মনর খবর কিতা আমি জানি না নি? হয়তো ঘুরি ফিরি দুইজনও পাতায় বুঝলাম রে, মুড়ে মুড়ে হিগে সকলতা কয় না নি? তো কইবো না নি একবার? ঠিক আছে, আবিদাও কয় সবতা আমারে। কয় নি? অবশ্যই। আবিদা কই তো কইবো, কারণ আবিদা আমার বারা নায়, যেহেতু অখনকু আমার অর্ধাঙ্গিনী অই গেছে, সেহেতু তো আর অইবো আমার ফিউচার তো, বিকজ কইতো পারে, এগু স্বাভাবিক। তবে আমারে শেয়ার করবো কইলে তুমারে, বুঝছো নি? আচ্ছা, যাই হোক। অখন চিন্তা কররাম আমি একটু যে আমরা যদি দুগু দুই ফুড়ির লাগি যাইগি, তো আমরার বন্ধুত্ব যাইবো। দূর বেটা, অউ এক মাত মাতলে নি তুই। অউ একবার তোর মনো আছে নি? মনো আছলো নি যে ফাইভো থাকতে যে অউ রুবি করি এগু ফুড়ি আছলো। ওই। আর এগুর লগে যে ইয়ে করছিলাম, টিটকারি মারছিলাম। আর পরে তাই যে আমার কথা কইছলো, কওয়ার পরে তুই রাগ করছিলে, কিন্তু আমি তাইরে ভালা পাইছি নি? না। তাই ফুড়িরে আমার লাইফ থাকি স্যাক্রিফাইস করিতা পারছি, কিন্তু তুই বন্ধুরে স্যাক্রিফাইস করছি না। বুঝছস নি? ঠিক আছে, অউ অকটাউ কথা যে যেছা মুখা যেছা তো যাউক, আমরার বন্ধুত্ব থাকতো সারা জীবন। অবশ্যই। ইলা তো বউতে নিয়া, আমরার বউত ফ্রেন্ড বন্ধু নিয়া, আমরার চলাফিরা নিয়া, এখন তো আমরার পড়ালেখা লাইফও শেষ অই যার। কিন্তু অখনকু যদি বন্ধুত্ব শেষ করিলে আমরা অখনকু, তে আমরা কিতা, ই অত জীবন কিতা করলাম আমরা? তোর কলেজ লাইফ শেষ অইবো, ভার্সিটি লাইফ আইবো, এরপরে আমরার ফিউচার লাইফ নিয়া চিন্তা করতে অইবো, কিন্তু বন্ধুত্ব কুনু সময় হারাই যাইতো নায়। অবশ্যই। ই জিনিস মাথাত রাখতে অইবো, কারণ আমরার ফ্রেন্ডশিপ নিয়া কিন্তু হকলে সমালোচনা করে, ইখান কিন্তু মানা লাগে। সকলে, অবশ্যই। কারণ আমরা হকলতা স্যাক্রিফাইস করতা পারি, বন্ধুত্ব কিন্তু স্যাক্রিফাইস করতা পারি না। তো অবশ্যই। তোরে আমি স্যাক্রিফাইস করমু কিলা বন্ধু, হ্যাঁ? তুই রে বন্ধু আমার জীবনর একটা অংশ, বুঝছস নি? দুনিয়ার সবতা ভুলতা পারি, তোর বন্ধুত্ব আমি ভুলতা পারতাম না। তুই ইখান কইতে কিতা বেটা, মুখ দিও তা কওয়া লাগে নি? কারণ আমরার হয়তো দুগুর বডি আলাদা, বুঝছস নি? কিন্তু আত্মাটা এক। কারণ তোর মনর খবর আমি জানি না নি, বুঝছস নি? তুই আমারে ইতা কওয়া লাগতো নায়। এই, খালি আমরার বডি আলাদা লাগে নি, ও দেখছাইন? আজকে তুই লাল ফিনছস, আমিও লাল ফিনছি। আমরার মনর খবর কিন্তু ইতা অটোমেটিক সাপ্লাই অই যায়। হুন, আচ্ছা, আয় যাই। আমার বন্ধুত্ব ভাঙে যদি কুনু দিন। ওটা অদ্ভুত। ও বাসাই। জি। ভাই, বাবার সামনে আয়। আইজকাল তোর মনমানসিকতা কিচ্ছু বুঝি না। তুই কিতা কলেজো যাস না নি রে? হ্যাঁ? তুই কিতা, তোর কিতা অইছে? তুই অন্যমনস্ক চলস, কই থাকি কই যাস, বাবায় জানিও না, খবরও পাইলাম না। ও পুত, আমি তুমার হাল হকিকত কিচ্ছু বুঝরাম না রে পুত। এবার কলেজ বন্ধ নি রে পুত? আইজ তুই কলেজো যাস না আইজকাইল। ইতা কিতা? তোর মন মানসিকতা, তোর চলাফিরা আমার কাছে ভালা লাগের না রে। হি ফুয়া কই, আতিক? এ অগুনো আইতো যাইতো দেখলাম যে সুন্দর চলাফিরা করতায়। এখন আইজকাইল দেখি হিগু আয় না। হে আর না, ইটা তার ব্যাপার। ইটা দি তুমি কিতা করতায়? তার মনে কইলে আইবো, নাইলে নাই, তার একটা ব্যাপার। আর আমি কলেজো যাই না, কে কইছে? আমি তো কলেজো যাই। আর কলেজো কিতা কর ডেইলি যাওয়া লাগে নি? অখন কলেজো পড়রাম। বাবায় জানি না কিতা করতাম, তুমারে বড় বানাইলিছি। আব্বায় মাথার ঘাম পাও ফালাইয়া তুমারে এই কত অভাবর মধ্যে তুমারে আব্বায় লেখাপড়া করাইলাম, মানুষ অইতায়। আর আইজ তুমি আমারে কইরায়, তুমি তাতে কিতা করতায়? ওই, অখানউ পাওয়ার আশা করছিলাম তুমার গেছ থাকি। কলেজ বন্ধ না খোলা, কলেজো যাইরাম তো, হকল দিন যাওয়া লাগে নি? আচ্ছা রে ফুয়া। ওই, মাথার ঘাম পাও ফালাইয়া আমারে পড়ালেখা করাইছইন। আমি কিতা পড়ালেখা করছি না নি? আর আমারে কইরা নষ্ট, আমি বাদ অইযিরাম, খারাপ অইযিরাম। মানষর যে ফুয়া ঘুরতে তুমি চাইয়া দেখউক্কা, বিড়ি, গাঞ্জা, মদ, জুয়া খেলিয়া উড়ার। আমি কিতা করছি? আমি তো কিচ্ছু কররাম না। আমি চাইরাম আমার সম্মান বাড়াইতাম, আমার ক্রেডিট বাড়াইতাম, আমি অউ চিন্তা কররাম। আমি তো বাদ কিচ্ছু কররাম না। আর বাড়িত আইলেও খালি ওটা gain, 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 আমি ইতাত নাই, আমি যাইরাম গি অখন। আমরা বাড়িত আইলে আর শান্তি নাই। ওই, আইজ তোর ওটা কথা হুনার লাগি রে পুত, মাথার ঘাম পাও ফালাইছিলাম বাবায়। হে, আমি জানি না রে পুত, তুই কিতা কররে, আমি সব খবর রাখি রে পুত। হায় রে হায়, আমার ফুয়া নেতা অই যার অখন। তুই নেতৃত্ব দিরে, নায় নি? আচ্ছা। আচ্ছা রে পুত। দেখো আব্বায়, তুমার সব খবর লইমু আব্বায়, তুমি চিন্তা করিও না রে পুত। তুমি তো মাত্র একটা দিলে, একবারে বাবু, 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 বাবু। আমি আসলে এইলা কিছু নাই, বুঝছো নি? আর কলেজো আইতাম, তুমি যেখান কইরা, বুঝছো নি? কলেজো আইতা যে তুমি, আমার তো সময়ও থাকে না। এক নম্বর অইলো গিয়া ওই যে আমরার সুজিবুল লিডার আছইন না নি, আমি তো লিডারর লগে সময় দেই না নি। আর এখন তো লিডারে আবার আমারে বহুত আশা ভরসা দিরা যে আগামীতে আমি কলেজর বড় একটা পোস্টে আইমু, বুঝছো নি? ইগু শিওর, ডেফিনেটলি। কলেজো তান আস্তা ওজন থাকলে এক আমি আছি, বুঝছো নি? আমি কিতা বাদাই মিয়া অদূর টদূর তার লাগান নি? না, দুই বন্ধুর লাগি গেছে, ইতা কইও না, ইতা তুমি মাত মাতিও না। হে তার ও ফাটা লিডার, ফাটা লিডার হতা জপে। বুড়া বেটা আইজ মরবো কি কাইল মরবো, হরিশ বেমারি ওগু। আমার লিডার, সুজিবুল লিডার দেখছো নি কত ইয়ং, স্ট্রং। বিলবোর্ডো দেখছো না নি কলেজো? আমি নিজে লটকাইছি, আমার ছবি নিচে, লিডারর ছবি উপরে। আবিদা, আমার দাদাভাইয়ে ফোন দিছে। রাগ করিও না তুমি, আমি একটু রাখি দেই, হ্যাঁ? সালাম আলাইকুম। জি দাদাভাই, কিতা কররা? আপনে ভালা নি? ও, আছইন, আম্মু তারা ভালা আছইন? জি, ওষুধ আইনা দিছি, কালকেও আইনা দিছি। আম্মার ওষুধ কালকেও আইনা দিছি। ইতা আপনারে কে কয়? ও দেখো চাইন বা সোনা, ইতা একটা জিনিস আমি কিছু বুঝিয়া উঠতাম পারি না। মানুষ, তুমি ফরেনার মানুষ, তুমি লন্ডনি মানুষ, লন্ডন থাকো, তুমি দেশর খবর কইতায় পারতায় নায়। মাইনষে এখানে তিন কান উড়ায়, বুঝছো নি? তোমার ভাই নষ্ট অইতো কেনে? কিগিয়ে কইছে নষ্ট অইছে? আর নাইলে আমি, তুমি একটা জিনিস, ওখান নিজে একটা জিনিস কও চাইন তুমি। তুমি যে আমারে টেকা পয়সা এই সেই, আমি কুনু কিচ্ছুর কিতা অভাব কররাম নি কুনু সময়? আমি নষ্ট অইতাম? বুলে পয়সার লাগি গেছি কি বাদে কাম ওখান কররাম, ওখান কররাম। তুমি দেশো আইবায় গেলে হুনবায় যে সময় তোমার ভাইর সুনাম আর প্রশংসা, ই সময় ইতা মাইনষে চায় না তো। মাইনষে চায় যে আমরা দুইও ভাইর মাঝে একটা বিভেদ লাগাইয়া দিতো। জি ভাই, ও দাদা ভাই, একটা জিনিস কইতাম আছলাম। ও, থুড়া আমার পকেট খালি আর কি, থুড়া পয়সার দরকার আছলো। 40-50 হাজার টেকা অই গেলো নে। আচ্ছা, তে আর পিন নাম্বার দিবা নি? আচ্ছা দাদা ভাই, আমি তো জানি আমার দাদা ভাই ওয়ার্ল্ড বেস্ট দাদা ভাই। ওই ওয়াদুদ, কই যাইরায়? আপনার গেছে লিডার। আচ্ছা, তে হুনো, যেনে লন্ডনির ভাই এগু নষ্ট অইছে। ই খবর লরায় নি তুমার বন্ধু? এ যুদি আমার বন্ধু অইতো না, তে আমি তো তারে কুনদিন গুল্লি করি মারি ফালাইলাম নে। ঘটনা অইছে হুনো, সুজিবুরে যতউ ফালাফুলি কররা না কেনে, কুনু লাভ অইতো নায়। তাইন এই যে লন্ডনির ভাই, ভাই। লন্ডনির ভাই ইগুরে দি টেকা পয়সা আনাওয়াইরা লন্ডন তনে। আর অগুর টেকা দি তাইন গ্রুপিং কররা। বুঝছো নি? ইটা গ্রুপিংয়ে লাভ অইতো নায়। অউ হুনছি অইতো তাইন মন্ত্রী না কিতা আনাইতা। মন্ত্রীরে আনাইয়া প্রোগ্রাম করতা, টেকা পয়সা কালেক্ট কররা। ওলা গ্রুপিং চলে মানুষর পকেটর টেকা দি। তুমি এক কাম করবায়, তুমার তো কলেজো তো সবসময় যাওয়াও আছে। জি লিডার, যাইরাম, কলেজো যাইরাম। আচ্ছা, তে তুমি কলেজো গিয়া এই যে তুমার প্রত্যেকটা ইয়ারো, ফার্স্ট ইয়ার তনে একবারে তুমি লাস্ট ইয়ার পর্যন্ত প্রত্যেকটা ইয়ারো যতটা নতুন ছাত্র আইয়া ঢুকবো, ইতারে ভর্তি করাইবায়। তুমার দায়িত্বে ভর্তি করাইবায়, ভর্তির ফিস লাগলে আমি দিমু, বুঝছো নি? জি। তুমি তুমার পকেট তনে দিবায়, আর নায় আমার গেছ তনে নিবায়, ওতারে ভর্তি করাইবায়। আর ওতারে বুঝাইবায় যে আমরার গ্রুপো আনাইবায়, বুঝছো নি? গ্রুপ চাঙ্গা অইতো, মানুষে খালি এক নামে ডাকতো, ফাটা গ্রুপ। ফাটা গ্রুপ অইযিবো। অয়, ফাটা গ্রুপ ছাড়া কুনু কথা নাই। জি। বুঝছো? আর এই সুজিবুরে কিলা প্রোগ্রাম করে, ইটা আমরা দেখিয়া নিমু। এই মন্ত্রী না কিতা আনতো, ইটা বুঝমু নে। তে এখন তুমি কই যাইতায়? আপনার গেছে গেছলাম, তাইও কওয়া যাইমু গিয়া ভাই। তে ইয়ে করতে অইবে, তুমি অউ যে লন্ডনির ভাই এগু নষ্ট অইছে, আতিক। কইলাম নু লিডার, যুদি এ আমার বন্ধু না অইতো, অতদিনে গুল্লি করি ফালাইয়া আমি রাস্তাত কুত্তা দি খাওয়াইলাম নে তারে। আচ্ছা, তে তুমি ইগুরে তো আর ইয়ো দেখছো, এর বাদেও কিছু বুঝাইবা যে এনি ইগুরে আনা যায়, না কিতা? জি, আইউক্কা মাত। আচ্ছা, তে আও, মাতি মাতি যাইমু গি। অয়, অয়। তোরে আমি আইজ অতদিন ধরি কই, বুঝছস নি? জি, জি। তোরে কইলাম তোর ওই ফ্রেন্ড ওগু, অদুত, ওগুতারে গ্রুপো আনতে। অদুত যে লিডার, ইগু লিডার, ইগু আমার অবাধ্য অই গেছে লিডার। চেষ্টা করো, অবাধ্য বলতে কুনতা নাই। ওই যে একটা জিনিস চিন্তা কর, এক অদুতর লাগি আমরা গ্রুপো কিছু দুর্বল আছি গ্রুপো, বুঝছস নি? খালি অদুত গুতারে যদি আনিলতে, তে আমরা পুরা চাঙ্গা অই গেলাম না। কিতা কইতাম লিডার, আতো ধরি ধরি আমি ইগুরে চলা হিকাইছি লিডার। এ খরর বেঞ্চো বইতো, তারে টাইন্না ধরি আইন্না সামনর বেঞ্চো বইয়া আমার লগে ইয়ে করাইয়া, আমার দেখাই দেখাই তারে পাস করাইছি। আমি জানি, তুমি যেন খুব ক্লোজ ফ্রেন্ড আছলায়, একবারে ছোট থাকতে তো একলগে পড়ছো, এর লাগি আমি চাইরাম না যে বন্ধু অইয়া তুমি বন্ধুরে কুনু কষ্ট দেও। আর যদি হেতার নিজর রাখলে যদি কষ্ট পাইতো চায় আর কষ্ট নিতো চায়, আইজকে অউক না কালকে একটা যদি গ্রুপিং কুনু যায় ঝামেলায়, তো তুমি তুমার বন্ধু আমি লিডার বন্ধু স্যাক্রিফাইস করিলিমু লিডার, ইটা কিতা কইন আপনে? ঠিক আছে, আমি তারে প্রতিহত করতে আমি প্রস্তুত সব সময়। তুমি ঠিক আছো, এর লাগি তো তুমারে আমার ভালা লাগে। আর হুনো, গ্রুপর যত ধরনর সুযোগ সুবিধা আমি তুমারে দিমু। জি লিডার, একটা বিষয় আপনারে অবগত না করিয়া পাররাম না। আমার একটা সুর উঠছে, লন্ডনির ভাই, লন্ডনির ভাই নষ্ট অই গেছে। খালি মাইনষে অতউ জপের, লন্ডনির ভাই নষ্ট অই গেছে। আমার ভাইর তাইন অতা ফোন দিয়া মাইনষে কইছে, যেউ কয় না কেনে, তবে আমিও একজনরে সন্দেহ কররাম। আপনে যেগুর কথা কইছইন, অদুদৌ আমার টার্গেটো পয়লা। কয়েকজন মাইনষে কইছে, আর নাইলে আমার ভাইয়ে জীবনে আমার লগে ইলা মাতার কথা নায়, বুঝছইন নি? আমি ই মাসো আমি টেকা খুজিয়া আনা লাগছে ভাইর গেছে, কিন্তু আমারে কুনু মাসো আমি টেকা খুজা লাগছে না, আমার ভাইয়ে আমারে এমনেউ দিছইন টেকা, বুঝছইন নি? আমার ভাইর প্রতি আমার আস্থা মাইনষে হরাইলার। বুঝছি, লন্ডনির ভাই নষ্ট অই গেছে, লন্ডনির ভাই নষ্ট অই গেছে, একটা সুর আমারও কানো আর। ইনো নষ্টর কিতা? নেতা অইতে অইলে কত হালগড় মাইলগড় আছে রে ভাই, বুঝছস নি? হুন আতিক, ইতা কানো লইস না, তোর ভাইরে বুঝাইস, আর আমার নম্বর দিস, কইস লিডারর লগে মাতউক্কা, ইতা কুনু বিষয় না। এই, ইটা গামছা নি না কিতা ইখান? হ্যাঁ? জি না, লিডার। ওতা কান্দো লইয়া নেতা অই যায়নি, হ্যাঁ? ইটা একটু ইয়ে করি, আর কাপড় চাপড় একটু চেঞ্জ করিয়া, বুঝছো নি? ইন টিন করিয়া শার্ট প্যান্ট, বুঝছো নি? ওলা জিমো গেছলাম লিডার, আর জিমর কাপড় ইখান। জিমর কাপড় ইলা লইয়া বারে বারইন না। জিম তনে লইয়া জিমো কাপড় চেঞ্জ করিলে ভাই, আর একটু হাই ফাই কাপড়, লন্ডনির ভাই ওলা চলইন নি। সুন্দর সুন্দর কাপড় লইয়া আইবা, ঠিক আছে নি? জি। আমি তো লিডার আসলে ব্লেজার ট্লেজার পিন্দি এমনে লিডার চক্কর দেই। তুমি ঠিক আছো, এর লাগি তো তুমারে আমার ভালা লাগে। আর হুনো, গ্রুপর যত ধরনর সুযোগ সুবিধা আমি তুমারে দিমু, বুঝছো নি? গ্রুপটারে চাঙ্গা করো, ফুয়াইন আনো, 10, 15, 20 গু ফুয়াইন, ইতা কুনু বিষয় নায়। 400-500 ফুয়াইন যদি এক গ্রুপো থাকে না, তে গ্রুপ চাঙ্গা অইতো নায়। জি লিডার, কইছিলাম লিডার, ওই যে মন্ত্রী সাবর প্রোগ্রামো যদি লিডার একটু বক্তব্য দেওয়ার একটু ইয়ে আমি তো কইলাম কুনু সমস্যা নাই, দিবায়, ইবায় তুমি বুঝো না নি, উপরর লেভেলো ইতা মাল পানি লাগে, ইতা তো খরচ কিছু করা লাগবো। জি লিডার, না, আমি আমার ভাইর লগে মাতছি কালকে। আমি টেকা দিমুনে, খায় খরচ যত লাগে, ইটা কই না, ইটা। আচ্ছা, তুই টেকার ব্যবস্থা কর, আর যদি লইলে কিতা জানোস নি? জি, জি। বিলবোর্ড বানাও, মন্ত্রীর নাম দিয়া, লিডারর নাম দিয়া, পয়লা লিডারর ছবি দিবায়, বাদে আমার ছবি দিয়া, বাদে শুভেচ্ছা আনতে দিলে বা তুমার ছবি, বুঝছো নি? জি, জি। দিয়া নিচে দি 100 বিলবোর্ড করো, করিয়া একবারে বালাগঞ্জর তনে তুমি একবারে তাজপুর পর্যন্ত তুমি বিলবোর্ড টাঙ্গাও। আচ্ছা, লিডার, ওই যে আমি বিলবোর্ডর সাইজও লই লইব নি, ওই যে কলেজো যেখান লটকাইছি আপনারে দিয়া। হ্যাঁ, অয়, ইগু সুন্দর অইছে, ইগু তো সুন্দর অইছে। আমি কইতাম আছলাম ওখান তোরে, ওখানও লাগাত, 100 করি লইব, বুঝছস নি? জি। আর বাদ বাকি সবটা আমি দেখমু। আর বক্তৃতার ব্যবস্থা ইতা আমি করমু, ইতা সমস্যা নাই, এগু তুই পরিচালনা করবে। আর কলেজর যে বিষয় কইছিলাম, জি। না নি? কলেজো আমার তো, আমার গ্রুপো তো অইলে গি তুই প্রধান। জি, জি। বুঝছত নি? অদুর তো একটা সমস্যা আছে, আমি চিন্তা কররাম, আমার টার্গেটও থাকবো যে আমি লিডারর লগে মাতিয়া ফার্স্ট কিন্তু পয়লা পোস্ট কিন্তু আতিকর থাকতে অইবো আমার, আমার আতিকর পয়লা পোস্ট থাকতে অইবো। জি, জি। বুঝছো নি? নেতা আমি তুমারে মানাইও ছাড়মু। জি, আচ্ছা, জি, চলো, আপনার আয়ো। সান্নিধ্য পাইয়া, আয়ো। আমিও তো ও দেখো, মেহেন্দি ভাই। সালাম আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম। মেহেন্দি ভাই, কিতা খবর? ওই দেখো, পাইও না। আর তো সারা দিন তো খালি প্রোগ্রাম লইয়া ব্যস্ত, অন্য মিটিং, অন্য মিটিং, সময় পাই না তো, দেখা সাক্ষাৎ কিলা করতায়, গাঁও দেশো তো সময় দিতাম পাররাম না। হুনো ফাটা ভাই, তুমি তাইন প্রোগ্রাম কররায়, গ্রুপিং কররায়, তুমি আর সুজিয়ে গ্রুপিং করিয়া, আচ্ছা, আমার ফুয়াগুতা, নিরীহ ফুয়াগুতা, আমি নিরীহ মানুষ, আপনারার ই বেজাল টেজাল রাজনৈতিক, বাজনৈতিক গ্রুপিং ট্রুপিং ইতা আমার গেছে ভালা লাগে না ভাই। আমার ফুয়াগুতা তুমি নিয়া নষ্ট কররায় কিতার লাগি রে বা? না, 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 এ তো নষ্ট অইছে না, খুব ভালা কিন্তু, খুব ভালা, খুব ভালা পড়ালেখা করের, কলেজো ঠিক মতো যার। আমি জানি ভাই, কিতা করের, আমি সব জানি। ইদিন আমার ফুয়ায় বাড়িত আইয়া যে কাণ্ড করছে, আমি সন্তুষ্ট অইগেছি আমার ফুয়ার কথাবার্তা হুনিয়া। ইতা তো রে বা ভাই, তুমি তাইন দুইওজনে, সুজি আর তুমি গ্রুপিং করিয়া, আর আমার ফুয়াগুতারেও গ্রুপিংও ঢুকাইয়া আইজ আমার লেখাপড়া নষ্ট করাইরায়। এগু ঠিক নায়, আমি নিরীহ মানুষ, মাথার ঘাম পায়ে ফালাইয়া আমার ফুয়াগুতারে মানুষ বানাইবার লাগি কলেজো পাঠাইছি রে বা ভাই। এরে হুনো, মেন্দি ভাই, তুমি যেতা বুঝরায়, ইতা সব ভুল বুঝরায়, ভুল হুনরায়। আর এই যে সুজিবুরর কথা কইছো, এ বাদ, সুজিবুর বাদ, বুঝছো? এই যা ফুয়াইন্তরে নষ্ট করের, অউ লন্ডনির ভাই এগুরে নষ্ট করছে, অগুরে দি লন্ডন তনে টেকা পয়সা আনাওয়ায়, আর হে নষ্ট করে। অউ সুজিবুরে মনো কয় তুরা ফুরসুঙ্গি উরসুঙ্গি তুমার ফুয়ারে অইয়া দে, ইটা তো আমি বুঝতাম পাররাম না। দেখি আমি খবর লইমুনে, তুমি চিন্তা করিও না, ফুয়া ভালা আছে, ভালা থাকবো। তুমি ফুয়ারে লইয়া চিন্তা করিও না। লন্ডনির ভাই নষ্ট অইছে, অই যাউক, ইগুরে সুজিবুরে নষ্ট করিলিছে, নষ্ট অই যাউক। ওই আমি বুঝরাম, আমার ফুয়ার আর চিন্তা কররাম না আমি এমনেও। ফুয়া তো দিলাইছি তুমরারে। তুমরার ফুয়া অগুনে অগি। আমার তো আর আশা শেষ ভাই। যাইরাম গিয়া। ফুয়া নষ্ট অইছে না, ফুয়া একদিন কামো লাগবো, বুঝছো নি? আমার লাখান বড় নেতা অইয়া বার অইবো, বড় নেতা অইবো ফুয়া। বুঝরায় না। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কইল যে আপনার উদ্দেশ্যে আমি রওনা দিছলাম। ফোন দিছলাম মনে হয়, আপনার ফোন চাইলেন না? না, ফোন চাইলেন না, ফোন পাইছি, ফোন আছিল, আমি আছলাম একটু বাথরুমো আছলাম, বাথরুম তনে বার অইছি, বার অইয়া আছি, ফোন দিছো। আমি ঘুরাইলাম না, কই বাজারো যাই আগে, গিয়া তোরে ফোন দিমু অফিসো বইয়া। জরুরি দরকার যেখান লিডার, অউ যে পাটা। পাটা মিয়া তো মিছিল করাইছইন, শোডাউন দেওয়াইছইন, অউ দুধরে দেওয়াইয়া অ্যারেঞ্জ করাইয়া, বুঝছইন নি? মিছিল হুনছি আমি। হুনছইন নি? অয়। তখন তো আমিও নু থিঙ্ক করছি একটা, যে আমরা অউ আগামী বুধবারে আমি আমরার ইউনিটর হকলরেও দাওয়াত দিছি, বুঝছইন নি? তখন খালি আপনার মতামতর অপেক্ষায় রইছি আমি। মিছিল টিছিল না রে বা, আগে ইলেকশন আউক দে, দেখি দে পাটায় কিতা করের, পাটার মতিগতি আমি বুঝরাম না। জি না, জি না, আপনে ইতা কুনু মাত মাতার দরকার নাই। আপনে খালি জাস্ট আমারে অউ মতামতটা দেউক্কা যে আমি অউ প্রোগ্রামটা করতাম। বুঝছইন নি? আপনে, আমিও সম্পূর্ণ অ্যারেঞ্জ করমু। আচ্ছা, এক কাম কর। পারবে নি, তে তো মানুষ বেশি দেখাইতে পারবে। অবশ্যই, তারার থাকি তিন গুণ বলন দেখাইমু। আমি আমরার ইউনিটর সকলরে কইছি, তাছাড়া আমার ফ্রেন্ড সার্কেল, শুভাকাঙ্ক্ষী, যেবা যারা আছে, আমি সকলরেও কইছি। তে আয়, বুঝছইন নি? আয়, আয়, বাজারো আয়। অগুরে অ্যারেঞ্জ করি লিছি আমি। তোর যেটা ভালা লাগে, ওটা করবে। এই, ও দুধ, অনুভব। এই কিতা অইছে? কেন বের হইতে লাগি? তুই আমার ভাইরে কেন ফোন দিয়া কিতা তোর ভাইরে আমার ফোন দেওয়ার দরকার কিতা? লন্ডনির ভাই বাদ অই গেছে নি? লন্ডনির ভাই বাদ অইছে, দেখ তোর কে দিছে ফোন। লন্ডনির ভাইর পয়সা আছে, লন্ডনির ভাই বাদ অইবো, তোর সমস্যা কিতা? টেকার বড়াই করিস, এই, বুঝছস তুই? কম্মা! আরে, আমার সংসারে ধরে রে, আল্লাহ রে বাবা, রে বাবা। ও দয়াল রে, আমার বুয়ার কিতা অইছে রে? দয়াল, উঠো। আমি এক নম্বর আসামি, ও আতিক বুয়ারে দিমু। ও বুয়ার লগে আমার বুয়ার কত বন্ধুত্ব আছে। আইজ আমার বুয়ায়, আমার বুয়া আমার লিখো বুয়ায়। আমি সুজুগুরে মামলা দিমু। আমি ও ফাটা বুয়া, ও বুয়ার লগে গ্রুপিং করো, তাই করি আমার আইজ। আমার বুয়া নষ্ট অই গেছে রে, আয় রে, আয় রে, আমার এক বুয়া রে। আরে, ধরো, ভাই, ভাই।